지옥에서 고통받는 이제 삼도계를 볼까요? 지옥에서 고통받는 중생이여, 악의에서 고통받는 중생이여, 방생에서 고통받는 중생이여, 이 종소리 들으시고 고통에서 벗어나서 즐거움 얻으소서. 응? 그러니까 이제 여러 고통을 받는 이들이 이 문종성 번 이 종소리 듣고서 고통에서 잠깐 멈추셔라. 그래서 우리 스님들이 종성을 할 때는 그 종소리가 들으면 잠시나마 지옥의 고통이 멈춘다 합니다. 그래서 스님들이 자비심으로 그렇게 종을 치면서 연보를 하시는 것을 알 수가 있겠습니다.